దయచేసి గమనించగలరు, మేము మా ఛానల్లో బిజినెస్ ప్లాన్ మాత్రమే తెలియజేస్తాం. ఇందులో చేయడం లేదా మీ నిర్ణయం ఈ బిజినెస్ ప్లాన్ యొక్క ఇన్వెస్ట్మెంట్ మీ బాధ్యత. మా ఛానల్కి మీ ఇన్వెస్ట్మెంట్తో ఎటువంటి సంబంధం లేదు. ఇందులో ఫ్రాడ్ మీరు తీసుకుంటారు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు దివిజాస్ యూట్యూబ్ ఛానల్. మీరు దేనికోసమైతే ఎదురు చూస్తున్నారో ఈరోజు మీ ముందుకు నేను తీసుకొస్తున్నాను. మీరు కేవలం 500 రూపాయల పెట్టుబడితో మీరు కోటీశ్వరులు అయ్యే మార్గం మీ ముందుకు తీసుకొస్తున్నాను. ఇది నిజం, అవును. మీరు దేనికోసమైతే వెతుకుతున్నారో ఇది అక్షరాల సత్యం. మీ కష్టాన్ని మీరు నమ్ముకోండి, మీరు ఖచ్చితంగా విజయం సాధిస్తారు. మీరు మొదలుపెట్టే ఈ బిజినెస్ కేవలం 500 రూపాయలు చాలు. 500 రూపాయలతో మీరు కోటీశ్వరులు అవ్వడానికి పునాది వేయచ్చు. ఓకే ఫ్రెండ్స్, ముందుగా నేను దీని గురించి పూర్తిగా చెప్పడానికి లోపలికి వెళ్ళే ముందు దయచేసి నా యొక్క దివిజాస్ యూట్యూబ్ ఛానల్ మీరు సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ బటన్ ప్రెస్ చేసి లైకో కామెంటో షేరో ఇస్తారని కోరుకుంటున్నాను. ఫ్రెండ్స్, అదృష్టం ఒకసారి తలుపు కొడుతుంది, అది కొట్టినప్పుడే మనం తలుపు తెరవాలి. సో అలాంటి మంచి మహత్తరమైన అదృష్టాన్ని మీ ముందుకు తీసుకొస్తున్నాను. మీరు ఖచ్చితంగా దీన్ని వినియోగించుకోవాలి. ముందుగా మన కంపెనీ గురించి తెలుసుకున్నాం. ఇది మస్కిన్ ఫౌండేషన్. మస్కిన్ ఫౌండేషన్ అనేది ఒక నెట్వర్కింగ్ బిజినెస్. ఎస్, మీరు విన్నది నిజమే, ఇది ఒక నెట్వర్కింగ్ బిజినెస్. కానీ ఇది మునుపటి లాంటిది కాదు. దయచేసి మిత్రులారా, దీని గురించి మొత్తం మీరు అవగాహన పరచుకోండి, దీని గురించి మొత్తం తెలుసుకోండి. ఇది మునుపటి లాంటిది కాదు, మళ్ళీ చెప్తున్నాను, మునుపటి లాంటిది కాదు. మస్కిన్ ఫౌండేషన్ ఒక సోషల్ కాజ్ కోసం చేస్తూ మీరు డబ్బులు సంపాదించవచ్చు. సోషల్ కాజ్ కోసం చేసే ఏ నెట్వర్కింగ్ బిజినెస్ అయినా సరే ప్రభుత్వం లీగల్గా అప్రూవల్ ఇస్తుంది. సో అదే ఈరోజు వెస్ట్ బెంగాల్లో దీనికి లీగల్గా అప్రూవల్ అయ్యి దీని దగ్గర అన్ని రకాలైన డాక్యుమెంట్స్ దీని దగ్గర ఉన్నాయి. ఆ డాక్యుమెంట్స్ని గవర్నమెంట్కి ప్రొడ్యూస్ చేసి గవర్నమెంట్ నుంచి అప్రూవల్ తీసుకొని ఈరోజు దేశం మొత్తం మస్కిన్ ఫౌండేషన్ అనే నెట్వర్కింగ్ బిజినెస్ని చాలా సక్సెస్ఫుల్గా రన్ చేస్తుంది. మిత్రులారా, మీరు ఇందులో ఏం చేయాలి, ఎలా సంపాదించాలంటే ముఖ్యంగా దానికి క్లుప్తంగా నేను వివరిస్తాను. మిమ్మల్ని ఎవరైతే ఈ కంపెనీకి జాయిన్ చేశారో, ఎవరైతే ఈ కంపెనీకి పరిచయం చేస్తారో వారి ద్వారా కేవలం 500 రూపాయలతో మీరు జాయిన్ అవుతారు. సో అక్కడి నుంచి జాయిన్ అయిన తర్వాత మనం ఏం చేయాలి, ఎలా చెందాలి, అది కూడా క్లియర్గా చెప్తాను మిత్రులారా. మీరు 500 పెట్టి ఎవరైతే మిమ్మల్ని పరిచయం చేస్తారో వాళ్ళకి మీరు 400 రూపీస్ డైరెక్ట్గా మీరు పే చేయాలి. మీ అకౌంట్ నుంచి మీరే వాళ్ళకి 400 ఇస్తారు. సో మిగతా 100 రూపాయలు మీరు కంపెనీకి డొనేషన్ ఇవ్వాలి. మీకు చెప్పిన మిత్రులారా, మస్కిన్ ఫౌండేషన్ ఒక చారిటీ ఫౌండేషన్. అంటే మనం డొనేషన్ ఇస్తాం వాళ్ళు చేసే మంచి పనికి. దేశంలో ఉన్న పేద పిల్లలకి, అనాథ పిల్లలకి, వాళ్ళందరూ విద్య, వైద్యం అన్ని రకాలుగా సదుపాయం చేయడం కోసం ఈ యొక్క సంస్థను స్థాపించారు మిత్రులారా. మన ద్వారా మనం ఇచ్చే డొనేషన్ ద్వారా వాళ్ళు దేశంలో ఉన్న విద్యార్థులని, పేదవాళ్ళని అందరినీ కూడా వాళ్ళు ఆదుకుంటారు ఈ యొక్క ఫౌండేషన్ ద్వారా. సో చాలా కంపెనీలు ఏం చేస్తాయంటే ఇలాంటి నెట్వర్కింగ్ బిజినెస్లో మన దగ్గర డబ్బులు తీసుకుని వాళ్ళు మనకి కమిషన్ ఇస్తారు. కానీ మస్కిన్ ఫౌండేషన్ అలాంటిది కాదు. మనకు వచ్చే ప్రాఫిట్ నుంచి వాళ్ళు డొనేషన్ అందుతున్నారు. ఆ యొక్క మంచి పాయింట్తోనే ఈ యొక్క కంపెనీ ఈరోజు నిలబడుతుంది. మనం ప్రాఫిట్ చెందితే మనం ఆ ప్రాఫిట్ నుంచి మనం డబ్బులు ఇవ్వచ్చు. ఓకే మిత్రులారా, మళ్ళీ చెప్తున్నాను. అయితే మనం ఏదైతే ఒక మెంబర్ మనల్ని పరిచయం చేశారో, మనం 500 పెట్టి ఈ యొక్క కంపెనీలో జాయిన్ అయితే అందులో మనం 100 రూపాయలు డొనేషన్ కోరుతుంది. 400 రూపీస్ మీ యొక్క ఎవరైతే పనిచేస్తారో వాళ్ళకి మీరు పంపించాలి. అంటే 100% 80% మీరు డబ్బులు మీ అప్లైన్కి ఇస్తున్నారు. ఓన్లీ 20% రూపీసే మీరు కంపెనీకి ఇస్తున్నారు. సో పెద్ద మొత్తంలో కంపెనీ కూడా మనం చెల్లించట్లేదు. అప్పుడు అది చేసిన తర్వాత మీరు కంపెనీలో భాగస్వామ్యం అవ్వాలి. భాగస్వామ్యం అయిన తర్వాత మీరు నెట్వర్కింగ్ బిజినెస్ స్టార్ట్ చేయాలి. మీరు నెట్వర్కింగ్ బిజినెస్ స్టార్ట్ చేసిన తర్వాత మీరు ముగ్గురిని జాయిన్ చేయాలి. అలా వాళ్ళ కింద ముగ్గురు మీరు జాయిన్ చేసుకుంటూ ముందుకు వెళ్తూ ఉండాలి. ఈ నెట్వర్కింగ్ బిజినెస్ ఈ విధంగా ముందుకు రన్ అవుతూ ఉంటుంది. అలాగే ఇందులో ఈ మస్కిన్ ఫౌండేషన్లో మొత్తం 7 లెవెల్స్ ఉంటాయి, 7 లెవెల్స్. ప్రతి ఒక్క లెవెల్లో మంచి ఇన్కమ్. మీరు నిజంగా ఆశించబోయేది నిజంగా మీ ముందు అతి త్వరలో మీ ముందుకు వస్తుంది, మీరు జాయిన్ అయిన తర్వాత. మిత్రులారా, దీని గురించి మరికొన్ని వివరాలు మొత్తం క్లుప్తంగా తెలుసుకోవాలంటే www.muskinfoundation.comలో క్లియర్గా అన్నీ పొందుపరిచారు, మీరు మొత్తం తెలుసుకోవచ్చు. అలాగే ఆసక్తి ఉన్న వాళ్ళు ఎవరైనా సరే మీరు జాయిన్ అవ్వాలంటే మీరు డిస్క్రిప్షన్లో లింక్ పెట్టిన దాన్ని క్లిక్ చేసి మీరు జాయిన్ అవ్వచ్చు. మీరు నెట్వర్కింగ్ బిజినెస్ ఈ మస్కిన్ ఫౌండేషన్ గురించి మొత్తం క్లియర్గా తెలుసుకున్నాక, అవగాహన చేసుకున్నాక, మొత్తం దీని గురించి అవగాహన వచ్చిన తర్వాత జాయిన్ అవ్వాలి లేదని నిర్ణయం, తుది నిర్ణయం మీ మీద ఆధారపడి ఉంది. మీరు నిర్ణయించుకున్న తర్వాత మీరు ఈ యొక్క నిర్ణయం తీసుకొని జాయిన్ అవ్వండి. దీనిలో ఎవరు కూడా మేము ప్రలోభ పెట్టరు, అలానే దేని గురించి కూడా మిమ్మల్ని ఇబ్బంది పెట్టరు. అంతిమ నిర్ణయం కూడా మీదే. సో ఇలాంటి మహోన్నత అవకాశాన్ని చేజార్చుకోవద్దు.
మీకు మరిన్ని వివరాలు కావాలంటే డిస్క్రిప్షన్లో లింక్ మీద మీరు క్లిక్ చేసి జాయిన్ అవ్వచ్చు. అలాగే డిస్ప్లే మీద వస్తున్న నెంబర్ని క్లిక్ చేసి మీ యొక్క సందేహాలను నివృత్తి చేసుకోవచ్చు. మిత్రులారా, ఈ యొక్క అవకాశాన్ని మాత్రం మీరు వదులుకోవద్దు. ఈ యొక్క వీడియో కానీ నచ్చితే మీరు తప్పకుండా లైక్ చేసి, షేర్ చేసి, కామెంట్ ఇస్తారని మరీ కోరుతున్నాను. సబ్స్క్రైబ్ కూడా చేసి నన్ను ముందుకి ఇంకా మంచి మంచి వీడియోలు పెట్టేలాగా, మంచి మంచి అవకాశాలు మీ ముందు తీసుకొచ్చేలాగా చేస్తారని కోరుకుంటున్నాను మిత్రులారా. థ్యాంక్ యూ వెరీ మచ్.